ปวดเยี่ยวก็บ่กล้าไป อยากเบิ่งลำหางนกยูง โอ้ ธิดาลาวตื่นตาตื่นใจกับบทฟ้อนทางภาคเหนือ บวกใส่กับบวงสรวงพญานาค ทั้งๆ ที่ตนเองก็เป็นลูกหลานชาวพญานาค 15 ตระกูลจากเมืองล้านช้าง แต่ก็บ่เคยเข้าและก็เห็นพิธีแบบนี้ จึงเฮ็ดให้น้องหยุดทุกอย่าง อยากไปห้องน้ำก็อดเอา ตั้งตาเบิ่ง ตั้งตาชมพิธีนี้จริงจังว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับทุกๆ คน มาพบมาพ้อกันอีกแล้ว บ่คิดบ่ฝันว่าน้องธิดาลาวนั่นจะมีความตื่นเต้นตื่นตาตื่นใจ และไผจะไปคิดว่าครั้งหนึ่งในชีวิตน้องธิดาลาวจะมีโอกาสเข้ามาร่วมบวงสรวงปู่พญานาคอยู่ทางเชียงใหม่ และที่สำคัญได้เห็นบทฟ้อนอันอ่อนช้อยอ่อนซอนของพี่น้องชาวเจียงใหม่ ซึ่งปัจจุบันนี้ซอกหาเบิ่งได้ยากอยู่ในผืนแผ่นดินไทยแล้ว เขาเจ้าอนุรักษ์เอาไว้ คันบ่แท้บ่ว่าบ่แม่นงานอีหลีอีหลอ เขาเจ้าก็บ่ออกมาโชว์ให้สายตาชาวโลกได้เบิ่งได้ชม น้องธิดาลาวสุดแสนที่จะโชคดี ทีแรกพวกเขาก็คิดว่าไปทางเชียงใหม่นี่ไปเฮ็ดหยังน้อ มีคอนเสิร์ตพ่อภูศรีวิไลบ่ หลายคนก็ตั้งคำถามแบบนี้มา เจบ่าวลาวก็บ่ฮู้แน่ชัด ฮู้แต่ว่าเดินทางไปติ๊กๆ จนไปฮอดเชียงใหม่ ที่จริงแล้วน่าจะมี FC แฟนคลับอยู่ทางนั้นบอกกล่าว ป่าวประกาศเรื่องบุญศีลกินทาน ซึ่งพ่อภูแม่เพิ่งก็เป็นคนที่มักเข้าวัดฟังธรรม มักเฮ็ดบุญกินทานอยู่แล้วเนาะ ก็เลยอยากพาลูกๆ เต้าๆ โดยเฉพาะคือน้องธิดาลาว ได้ไปร่วมกราบไหว้บวงสรวงปู่พญานาค เพื่อเป็นสิริมงคลเนาะ ส่วนใหญ่แล้วคนที่แวดวงการหมอลำน่ะมักเชื่อถือพญานาคได๋ โดยเฉพาะคือบอสนก พงศกร กับเอื้อยอาอายแห่งเสียงวิหค กะเชื่อพญานาค อยู่ทางสำนักงานนี่ปั้นรูปพญานาคออกมาเคารพบูชา เฮ็ดศาลเอาไว้ให้อย่างดีได๋ หลายคนที่เชื่อเรื่องนี้แล้วก็ประสบผลสำเร็จ บ่ว่าจะเป็นดารงดารา แม่ค้าออนลอกออนไลน์เนาะ เชื่อพญานาค ส่วนหลายกะประสบผลสำเร็จ ปัจจุบันนี้น้องธิดาลาวน่ะเนาะ พวกเจ้าฮู้บ่ประวัติความเป็นมาของล้านช้าง ย้อนหลังไปประมาณ 700 กว่าปี ก็เชื่อว่าตนเองเป็นลูกหลานเนาะ ลูกหลานนาค 15 ตระกูล ที่มาจากต้นกำเนิดแม่น้ำของพุ้นแหละ 15 ตระกูล บ่ซั้นมันจะมีเมืองศรีสัตนาคอยู่ที่นครหลวงเวียงจันทน์ ตรงกันข้ามกับหนองคาย ชื่อว่าเมืองศรีสัตนาคได๋ เวียงจันทน์มีเก้าตัวเมือง มีเมืองหนึ่งชื่อว่าเมืองศรีสัตนาค ตั้งขึ้นมาเนาะ เพื่อเป็น เขาเอิ้นว่าหยังเกาะ เพื่อระลึกถึงพญานาคที่ปกครองเมืองเวียงจันทน์ แล้วถ้าผู้ใดไปเที่ยวหลวงพระบาง ไปเห็นหน้าพระราชวังหลวงพระบาง ปัจจุบันนี้เป็นหอพิพิธภัณฑ์ จะเห็นนาค 15 ตนเนาะ นาค 15 โตเกี่ยวกอดกันอยู่ นี่ สีหน้าจั่วของพระราชวังหลวงพระบาง อันนี้แหละเขาเอิ้นว่าสัญลักษณ์แห่งนาค 15 ตระกูล เป็นบรรพบุรุษของชนชาติลาว ว่าซั้นเด้ อันนี้ความเชื่อ แต่อันนี้เฮารุ่นลูกรุ่นหลานเกิดใหม่ใหญ่รุ่น อันสิ่งใดที่ผู้เฒ่าเพิ่นเว้ากะเชื่อแน่บ่เชื่อแน่ ท่านผู้ชม แต่ว่าบ่เชื่อก็ต้องอย่าลบหลู่เนาะ เพิ่นแต่งเอาไว้แนวนั้น เฮาก็ว่าแนวนั้น แต่จริงแท้ประการใดบ่มีผู้ใดพิสูจน์ได้เนาะ ท่านผู้ชม รายละเอียดอยากให้ทุกคนไปชมคลิปนี้ซะก่อน น้องธิดาลาวปวดเบาอยากเข้าห้องน้ำขนาดใด กะบ่เข้า อดอยากเบิ่งโชว์นี่ ยกมือถือขึ้นมาถ่าย เบิ่งคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป ปวดเยี่ยวก็บ่กล้าไป อยากเบิ่งลำหางนกยูง โอ้ เงียบหลาย มาแล้วครับ ลำหางนกยูงมาแล้ว มาแล้วครับ ลำหางนกยูงหาดูยากมากเลยครับ อ้าวเหรอคะ ใช่ มันไม่มีแล้วเหรอคะ เอ้า ฝั่งนั้นไม่ออกมาเหรอ ออกมาก่อน ทีละทีมนะ มาแล้ว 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 หายไหม หายปวดเยี่ยวเลย เลิกปวดกั้นไม่ไหวแล้ว กระพริบตาหน่อยก็ได้นะครับ หาดูยากมากนะครับ ถ้าไม่รักษาขนบประเพณีธรรมเนียม ประเพณีจริงๆ จะไม่มีครับ ต้องรักษาไว้จริงๆ ถึงจะได้รู้ว่า แท้ที่จริงแล้วมีลำแบบนี้อยู่ แล้วคนที่ศึกษาจริงเท่านั้นถึงจะรู้นะครับ เป็นจั่งใดทุกคน ได้ชมแล้วบ่ อันนี้อาจจะเป็นงานเล็กๆ น้อยๆ อาจจะบ่ยิ่งใหญ่ส่ำกับอันน่ะอยู่ที่คำชะโนดเขาเจ้าเฮ็ดกัน แต่กะในชุมชนในคุ้มหมู่บ้านนั่น เขาเจ้าก็สาลือ เขาเจ้าก็บอกว่าอยู่นี่ศักดิ์สิทธิ์สำหรับเขาเจ้าเนาะ เขาเจ้าเคารพนับถือบูชมบูชา ในเมื่อน้องธิดาลาวกับพ่อภูศรีวิไลเป็นคนต่างบ้านต่างเมือง ได้ไปตกอยู่ที่นั่น ไปกราบ ไปเคารพนับถือกราบไหว้เนาะ ถ้าเขาเจ้าว่ามันดีเนาะ เฮาก็ต้องว่าดีคือกัน ถ้าเขาเจ้ากราบบูชมบูชาแล้วประสบผลสำเร็จ เฮาไปกราบด้วยจิตด้วยใจที่บริสุทธิ์ เฮาก็ต้องประสบผลสำเร็จคือกัน อนาคตมันบ่แน่นอน บางครั้งกราบปุ๊บมื้ออื่น มื้อฮือนี่มางานเข้ามารัวๆ มันก็มี สิ่งศักดิ์สิทธิ์ สิ่งที่มองบ่เห็น บ่หมายความว่าเพิ่นบ่มี ท่านผู้ชม FC แฟนคลับ เอาคลิปนี้ก็เอามาฝากเอามาต้อนกันช่วงค่อยค่ำยามแลง ผู้ใดเห็นคลิปนี้แล้วอยากประกอบความคิดความเห็น อยากส่งข่าวส่งข่าวเป็นกำลังใจให้เจเว้าลาว หรือว่าครอบครัวศรีวิไล ก็สามารถส่งข่าวส่งข่าวมาได้ทางใต้คอมเมนต์ ฝากกดไลค์กดแชร์ ที่สำคัญอย่ากดข้ามโฆษณา ขอบบุญขอบคุณ FC แฟนคลับ ที่คอมเมนต์มาโอ้ลมแลกเปลี่ยนบทเรียนนำกันเป็นประจำเป็นประจำ เจเว้าลาวซาบซึ้งจะบ่ลืมบุญคุณทุกคน พ้อกันใหม่ในคลิปหน้า สบายดี